สวัสดีค่ะ เบิ่งป้าเดือนสิถ่าย อันป้าเดือนเฮ็ดแล้วแล้ว บัดนี้ป้าเดือนสิอันมาถ่ายอันช้างอยู่ในวัดให้เบิ่งเนาะค่ะเนาะ เพิ่นปั้นช้างสีดำๆ งามๆ แล้วก็พระมีหอระฆังนำ แดด แดด แดดคักแดดแน่ เพิ่นเฮ็ดหอช้างงามๆ ช้างคู่หนึ่งสีดำ มีหอระฆัง นั่นดอกไม้ อันนี้วัดศรีมงคลเนาะค่ะเนาะ ป๊าด หมากเฟียง เพิ่นเห็นบ่ หมากเฟียง แม่นหมากเฟียงเนาะ จ้ะ แม่นบ่ หมากเฟียงใหญ่ยำยางอยู่ อันประตูเข้าวัดอยู่พู้นน่ะ นี่เขตของประตูวัดเด้อค่ะเด้อ อันนี้วัดคุ้มน้อยเนาะค่ะเนาะ เพิ่นเอิ้นวัดคุ้มน้อย นกพิราบก็มี ฮะ เออ อันเราเบิ่งอันนั้น อันแม่นอันที่อันเขามาถ่ายทำตัวลงยูทูบ เฮาไปเปิดอยู่ แม่นตัวบ่ แม่นเป็นหยังจ้ะ อันอยู่ในยูทูบนี่ เฮาไปเปิดเบิ่งอยู่ ผู้ให้บ่ ว่านั่นบ้านโคกกลางแสงสว่าง เอ้า เฮ้ย ผู้ให้มาจ้ะ มา จ้ะ จ้ะ มาฮอดนี่เลยว่าจั่งซี้ จ้ะ เอาบ้านโคกกลางแสงสว่างลูกยายเพ็งแม่ บ้านเดียวกันกับกูตัวนี้ ว่าซั่นดอกว่าน่ะ เพิ่นออกให้เพิ่นเลี้ยงตน เออ เลยไปเบิ่ง ไปอยู่สวนหลายปีแล้ว เขาเจ้าอยู่ เออ กับลูกชายใหญ่เพิ่นเลย เลยว่าลูกกันก็บ่มีส่งนงอิหยัง บ่มีส่งนง เขาก็มาเฮ็ดเฮียนให้พะนะ เขาออกยูทูบทั่วประเทศเลย ตอนนั้นมีกางเกงตัวเดียว พี่สาว เออ ช่วงเงินบ่มีแม่ เออ มันพร้อมจังหวะพอดี เออ กับแม่ก็บ่ได้มาขอท่อมพอดีก็ เราเกิดพอดีช่วงนั้น หวังน้องเพิ่นสิมาเฮ็ดเฮียนให้ เออ บัดนี้อันเขาก็ออกข่าวผู้นั้นผู้นี้ก็ซอยเนาะ เขาออกข่าวอันเถาะ ดังคักปานนั้น ตอนนั้นดังคัก เออ ผู้ใดก็มาถ่ายรูปจะว่า อันเฮาบ่ฮู้จักจักเทื่อเด้ คันเฮาบ่เบิ่งยูทูบแหม เฮาก็บ่เห็นมันเถาะ โอ้ย ไอ้เนี่ยล่ะจ้า ยังบ่ได้กินเด้อ เออ จ้า เอาโชคดีมีชัยเด้อ อายุมันบ่เยอะนำกันเฮาอะ จ้า อาจจะหลวงพ่อหลวงไส้หลานจัก 100 ปีพุ้นละ เออ เอาปานนั้นมันติ เออ ว่าแต่พออยู่พอกินก็เอาละ ฮัลโหล โอ้ มาบ้านโคกกลางแสงสว่างเนี่ย พี่แดง กลับ เจ้านายเป็นโควิด หลายคนก็เลยขอลาเขากลับ อีกคน อีกลูกคุณกีดก็เป็นโควิด คุณจุน คุณจูนอีก คนนั้นอีก คนนี้อีก เลยว่า โอ๊ย ตาย งั้นฉันลากลับบ้านแล้ว เลยลา 7 วัน เหรอ อุดรนะ กันเป็นกันเยอะเลยนะ ใช่ นี่มาวัดก็มาสงฆ์ทำกระดูก พ่อแม่ก็อยู่บ้านไม่ค่อยสบายก็เลยให้อยู่บ้าน ค่ะ โอ้ กลัวติดโควิด เป็นปะ เขตเนี่ยเป็นหมดเลย ยายชูก็เป็น ฝั่งนู้น ยายตู่ ยายเต๋อ ใครก็ อู้ เป็นหมดรอบบ้านเลยอ่ะ ติดกับบ้านแม่นะ พ่อใหญ่บัว ตอนนั้นก็เป็น แล้วก็มาลูกสาวอีกหลายคนอีก เลยบอกให้แม่อยู่เฉยๆ อย่าออกไปไหนนะ อ๋อ อ๋อ อุ๊ย เออ กลัวทั้งคู่ ทีแรกว่าจะไม่มานะ อ้าว พอดีลูกคุณกีดก็อยู่บริเวณบ้านเดียวกัน ก็มา ติดโควิดก็เอามากักตัวไว้ที่นี่ ก็ขีดเส้นให้จำกัดเดิน เลยว่า โอ๊ย ถ้าเป็นแบบนี้กลับบ้านดีกว่า เลยว่าอย่างนี้ ไอ้อุทิศก็เป็นโควิด ไอ้อุทิศก็มา แต่ไอ้อุทิศหายแล้วนะ จ้า มันมา มันติดโควิด แต่มันหายแล้ว ยังกลับไปพรุ่งนี้ พรุ่งนี้ไรที่กลับ มันขับรถมา มันขับรถไอ้แรกมา รถไอ้แลก ไม่ได้นั่นหรอก มันไปเหมางานกับไอ้แลก ค่ะ ไม่ได้อยู่ ออกมาอยู่บ้านนี่ละ มันพากันนอกกันหมด ค่ะ แล้ว ค่ะ ขอบคุณพี่แดง โชคดีปีใหม่นะคะพี่แดง เอาถือนี่ หาเงินเลี้ยงลูกอีปิ๋วอยู่เนี่ย ขอโทษขออภัยเด้อค่ะเด้อ เพื่อนโทรมาก็เลยรับโทรศัพท์ พี่แดง เดี๋ยวไปแวะบ้านไอ้มุ้ยก่อนนะมุ้ย หลานกับลูกไผพากันนั่นพากันไป แดดแดดบ้างนะ ฮะ เขาเป็นโควิดเหรอ เออ ไป ไม่ต้องไปงั้น ไปเลย เดินไป เอามือบ่ได้ เออ ไป ไปก็ไม่ต้องเข้า ก็หนูก็บ่ได้เข้าแล้ว หนูก็บ่ เออ เออ ไปเลยงั้นนะ โอ้ย แดด ดอกพุทธรักษา บ้านนี้ไปไหนหมดน้อนี่เนาะ ไม่อยู่บ้านเลย โอ้ ลูกท้อดกแล้วนู่นน่ะ นี่ที่เอามาให้น่ะ จงปลูกลูกท้องาม โอ้ ดอกของเฮาก็กำลังเป็นดอกคือกันน่ะเนาะ โอ้ งามแล้วน่ะเนาะ นี่ เป็นบ้านเป็นช่องมั้งแล้ว แต่เหลือแต่ข้างหน้ามันมาติดถนนจังเลย โอ้ นี่ก็ออกดอกเต็มเลยเนาะ นี่ทำไม แดดคักแดดแน่ แดดคัก อ้าว หมาตัวนี้มาถ่ายมุ้ย มันชื่อหยังกว่าหมาตัวนี้ หนูเล็กอะ หนูเล็กเหรอ หนูเล็กก็อยู่ในบ้าน โอ้ย ขนดูสินะ ไม่ได้สระ ต้องอาบน้ำมั่งนะ ต้นบักเฟี้ยงคือดกแท้วะ เฟี้ยงดกดก ไปเลี้ยงมาทางนี้ ซื้อหยังมาน่ะ ซื้อปลาลี่ ซื้อหยังมาซั่นดอก ไปทางไหนมา โอ้ ซื้อขนมเขา โอ้ ฮ้อนฮ้าย อย่าว่าไปหม่องใดมีแต่โควิด เออ ไปไหนสิเบิดเนาะโรคอันนี้แม่เนาะ อยู่กรุงเทพฯคือกัน เจ้านายก็เป็นหยังวะ เป็นจังว่าจนได้หนีมา โอ้ย เขาเปิดอันนั้น สิจบคลิปก่อนบัดนี้ จบคลิปใส่ต้นไม้สวยๆนี่ล่ะ เอา ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตามเด้อค่ะเด้อ ขอบคุณทุกกำลังแรงใจให้ เออ ดอกไม้งามงามจังวะ อันนั้นจังซี่ล่ะ ข่อยปลูกอยู่เฮือนเจ้านายก็คือกันจังซี่ล่ะ งามๆจังซี่ล่ะ เออ งามคักงามแน่นะ อันนี้คือกันนี่ มื้อนั้นก็ให้ไอ้มุ้ยเอามาปลูกดอกอันนั้น อันบัวนั่นแหม บัวอันบอนแดงแหม บอนสีลายๆแหม เออ งามให้ เขากำลังนิยมกันตัวเดียวนี่ เออ อันนั้นบ่ได้ซื้อดอก เพราะว่าอันเขาให้มา มีตั้งแต่ต้นงามๆ ก็เลยขยายพันธุ์จากต้นเดียวเป็น 10 กว่าต้นแล้วเดี๋ยวนี้ อันนี้บ่ได้สั่งซื้อดอก แบบเดียวกันนี่ละ เออ เขาให้มาว่ะ นี่ นี่ งามๆ ไส โอ้ อันเขาเอิ้นต้นนี้หยังบุ จำชื่อก็บ่ได้ดอก นี่นังสิกัน บ่แม่นหยังได้มา อันฝรั่งเขาสิย้ายบ้าน ต้นไม้เขาหลายหลาย อันนั้นเพิ่นเลยบอกว่า พอดีฮู้จักกันกับลูกน้องเขา เพิ่นเลยให้ ให้เราก็เลยมาถามเจ้านายว่าให้อันหนูขนมาบ่ว่า เจ้านายเลยว่าขนมาโลด ได้เบิดซุแนวจังว่า ดีบ่ได้ซื้อ เอามาขยายพันธุ์หลายคือหยังนี่ แก้วสารพัดนึกเอามาขยายพันธุ์ ได้หลายหลายอย่าง นี่อันหมู่นี่ ดอกอันนี้สีขาวก็เอามาขยายพันธุ์ ขยายพันธุ์เบิด เออ นั่นล่ะ แบบเดียวกันนี่ล่ะ เอามาขยายพันธุ์คือกันเบิดล่ะ ดอกกุหลาบก็งามงาม ดอกกุหลาบมีตั้งว่าหลายสีแหม ขยายพันธุ์จนว่านั่น แล้วบางพวกนั้นเปิดเพลงดังๆ ดังจนว่าแม่ใหญ่สิปวดหัวล่ะ อันลาวก็ฟังบ่ได้ดอก แต่ลาวคงบอกหลานบ่ได้นะ เออ เว้ากันบ่ได้ เอาไว้ แม่น เอา สวัสดีค่ะ